ఓ జీవి నన్ను వెతకకు, ముందు నిన్ను నీవు వెతుకు. నేను దూరమైన ఆకాశం కాదు, నీ శ్వాసలోని నిశ్శబ్దం. ఓ జీవి, జన్మ నీది కాదు, మరణం నీది కాదు, మధ్యలోని ప్రయాణమే నీ బాధ్యత. ఓ జీవి, నీవు తెచ్చింది ఏమీ లేదు, నీవు తీసుకెళ్లేది కూడా ఏమీ లేదు. ఓ జీవి, అయినా నాది అనే మాయలో జీవిస్తున్నావు. కాలం ముందు రాజు భిక్షగాడు సమానమే. ఓ జీవి, అహంకారం నీడలాంటిది, వెలుగు తగ్గగానే అది కూడా మాయమవుతుంది. ఓ జీవి, నీ శరీరం మట్టితో చేసిన ఆలయం, నీ ఆత్మ అందులో వెలిగే దీపం. ఓ జీవి, దీపాన్ని మరిచి గోడలకే రంగులు వేస్తున్నావు. సత్యం వినడానికి చెవులు కావు. ఓ జీవి, స్వచ్ఛమైన మనసు కావాలి, ప్రేమకు భాష అవసరం లేదు. దయకు మతం అవసరం లేదు, మంచితనానికి గుర్తింపు అవసరం లేదు. ఓ జీవి, నీ హృదయం ఎంత విశాలమో, నీ ప్రపంచమంత పెద్దది. ద్వేషం మోసేది ముందుగా నిన్నే కాలుస్తుంది. ఓ జీవి, నీవు చూసే ప్రతి జీవిలోన అణువు ఉంది. పరుడిని బాధ పెట్టినప్పుడు నన్నే గాయపరుస్తావు. ఓ జీవి, పరుడిని ఆదుకున్నప్పుడు నన్నే పూజిస్తావు. గుడి గోపురాల కంటే గొప్పది కరుణ. ఓ జీవి, వేదాల కంటే గొప్పది వినయం, యజ్ఞాల కంటే గొప్పది నిజాయితీ. ఓ జీవి, మాటలతో కాదు చేతలతో భక్తిని చూపు. నేనెప్పుడు శిక్షించను. ఓ జీవి, నీ కర్మలే నీకు ఫలితాలను ఇస్తాయి. ప్రకృతి నా న్యాయస్థానం. ఓ జీవి, నువ్వు విత్తిందే కోస్తావు, ఇది శాపం కాదు సత్యం. ఓ జీవి, కన్నీరు కూడా ఒక గురువే, బాధ కూడా ఒక పాఠమే. నష్టాలు కూడా నీ ఎదుగుదలలో భాగమే, ఓటమి అంతిమం కాదు. ఓ జీవి, ప్రయత్నమాగిపోవడమే అంతిమం, ప్రతి చీకటి వెనుక ఉదయం ఉంది. ఓ జీవి, ప్రతి ముగింపు వెనుక ఆరంభం ఉంది. ప్రతి ప్రశ్నలో ఒక జవాబు దాగి ఉంది. నిశ్శబ్దంలో నన్ను ఎక్కువగా వినగలవు. కోరికలు పెరిగే కొద్దీ శాంతి తగ్గుతుంది. అవసరాలు తక్కువైతే ఆనందం ఎక్కువవుతుంది. సంపదతో సౌకర్యం కొనగలవు, కానీ ప్రశాంతత కొనలేవు. పదవితో గౌరవం అడగగలవు, కానీ ప్రేమను బలవంతంగా పొందలేవు. శక్తితో ప్రపంచాన్ని వంచగలవు, కానీ కాలాన్ని వంచలేవు. కాలమే నిజమైన చక్రవర్తి. ప్రతి శ్వాస ఒక
ఆకాశం ఓ జీవి, ప్రతి మనిషి ఒక పుస్తకం, ప్రతి అనుభవం ఒక అధ్యాయం. ఓ జీవి, నేర్చుకోవడం ఆపిన క్షణమే వృద్ధాప్యం మొదలవుతుంది. వయసు కాదు ఆలోచనలే మనిషిని ముసలివాడిని చేస్తాయి. ఓ జీవి, క్షమించడం బలహీనత కాదు, అది అత్యున్నత శక్తి. ఓ జీవి, పగతో గెలిచిన యుద్ధం ఓటమితో సమానం, ప్రేమతో గెలిచిన హృదయం శాశ్వతం. ఓ జీవి, నీ హృదయం అద్దం లాంటిది, దానిలో ఉన్నదే బయట కనిపిస్తుంది. ఓ జీవి, లోపల శాంతి ఉంటే బయట ప్రపంచం అందంగా ఉంటుంది. లోపల కలత ఉంటే స్వర్గం కూడా నరకంలా అనిపిస్తుంది. ఓ జీవి, నీ ఆలోచనలు నీ భవిష్యత్తుకు విత్తనాలు.